好，我是张少，今天我们继续挑战《仙入侵恶魔难度》的第五章吧。先进里头升级一下。爆炸剑，还算是像样一点的子弹。Necessary for me, my ass. It's been a while since your last visit.5200胶囊，15根已经蛮够了。哇塞，4000。再升级体力的话，就要花更多了。3500。先升级这一类好了。闪光弩箭，7秒。电一电，赶快继续哦。先把前面那只隐形怪先把它干掉，用闪光弩箭来对付它。注意地上的水，有被践踏的话，表示它在前面的，离我很近。现身吧。这边有女人笑声，其实是很恐怖的。在这种阴森的地方，突然听到女人笑声，谁不会吓到？Looks like I have to get down.
准备一下瓶子，说不定等一下用到。挖的老鼠带着那个东西。必须找到钥匙卡通过那扇门。那这里面会遇到两只隐形怪，我看有一个玩家他是直接牵制他们就好，但其实有时候很冒险，因为他们会追上来，也就是说还要一直回避他们。不过我想尝试干掉他们。没办法，再用闪光弩箭好了。这就用散弹枪处理掉了。刚好有子弹。最好偷偷开门的时候看清楚它的位置。看不到，看不到。哇嘞！我浪费了三颗打它。其实是可以牵制，但我不想浪费时间冒险。至少这子弹给的还算是 OK。其实我看别人打法，他是因为要赶着那个成就，就是在五小时内完成，所以可能会比较赶。靠，我听到脚步声了，还出现一只啊！算了，直接冲到那个门那边的，没有时间理他了。刚才还有一只我听到，但真的没有时间屌他。来到异空间，注意墙壁有什么，你就按那颗向日葵，就按向日葵。按错的话，等下是我自己被尖刺。那个右边，
三个。左边。看似很简单，但有时候蛮紧张的。那个血手印场景很像那个恐怖体感咒怨那个游戏里面，就是送会员那个关卡里面下楼梯的那个，就是血手印那个桥段。找到乔瑟夫了，我从没想过在这种地方竟然还能找到乔瑟夫。他本来也是进那个一起进精神病院的，现在人却出现在这里。Thank God you're okay. I don't know what I am.But it's definitely not okay. You brought me here? Jesus, what happened? My head feels like... Do you hear that? We need to get out of here. Can you move?Yeah, I... Joseph! That's much better. Let's get out of here fast.前面有一只敌人，只要不被发现的话，病床上的敌人就不会醒过来了，所以尽量小心点。你被发现，干脆就直接从检查点开始好了，你根本不然这个根本杀不完。注意他的动静，他只要往后退就赶快靠近。那赶快暗杀，趁现在暗杀成功，千万别真的不要被他发现的话，病床上的敌人就会全部显来，这样根本杀不完。你也不要试图去射他们，我这可能就直接醒来了。为了省事一点，我要看，我还是出去为妙了。要是惊动这一只，我怕全部都醒来。反正我不缺那里面的物资。This looks pretty sophisticated. Why would they put a bomb like this?Do you think we can get past it? 干嘛一个门要装那么多炸弹呢？ Let me see if I can disarm it. Joseph 不是拆弹专家吗？What is it with this sound?
thought it was something electronic. 乔瑟夫跟那个科纳一样疯掉了。如果从这个噩梦中醒来的话，乔瑟夫应该就会恢复正常。哇，一个中国脸。其实我现在才想到，乔瑟夫是华人。I don't know what came over me. I haven't been feeling well, but look, let's just get out of here.There's something wrong with this place. Yeah.满的，前面这里就是本关最大的挑战了。We need to move. 走这么久才找到他，他到底是被谁莫名其妙关进这里面的？It's much more elaborate. 注意后面。敌人会开始先去攻击乔瑟夫，所以我先去拿下电击炉。我前面忘记捡。Hold on, I'm coming. Shit, let's hurry it up. 我这动作快一点，因为敌人是攻击乔瑟夫了。What the? Oh, 刚好。Watch out! They've got dynamite! Come on! 接下来是从二楼来，先射一个电击炉。一次解决，我再制造一个电击炉。Is that? Oh, 走快一点。Is that it? I think there's still something nearby. More of them on the move. Don't be a hero. Back off. Wow, 还有一只。
我不是要杀死他，我附近应该没敌人吧。 Watch out! They've got dynamite. Kidman needs help. 先再出发。 Damn it! That was 出发任务之前先捡一下物资。 You better come have a look at this. <笑>这里的物资还算丰富一点。刚才楼上我没有捡干净，我再上去检查一下。我刚才的打法已经忙到没有时间告诉。 说我是怎么打的，所以就看，就是看，有在看的观众，看是要就是模仿或研究一下。通常那个有时候记住敌人会接下来会出现的位置，可以选择用电击弩去电敌人，好那个一次用火柴歼灭。所以电击弩有时候不可缺的。 好吧，这也没有什么物资了，那可以走人了。没事，我只是把头靠近一点。I can't get the thing open. I think there's another control panel around here. We're running out of time. Where do these cables go? I'll go. Tell me what to do. <笑>先换一下子弹，这虎头带好。What the？ 我应该拿虎头砍他，但是他点火了，太危险了。 跑！我依旧以为主角要自杀死。 I think there's another control panel around here. Look at the control panel. 密码上面是二，然后上面是。 It's got the same kind of dials, right? Yeah, a top one and a bottom one. Set the upper dial to 22 and the lower dial to 5. 五指向，说明什么成就、啊、？Joseph Kidman， 哎，手榴弹。Hang on, I'm coming. 给我。
捡一颗。捡。Where they？ 他们走的也太快了吧。真是挡路了。Kidman, you there?右边有个房间，捡一下物资。看起来像木乃伊的巢穴。先烧死。Sebastian。利用射角的方式，然后再用火柴烧死敌人。烧。乔师傅再一击他就挂了。Just a few bumps, we're fine。为什么金曼很喜欢说肿了几个包啊？这是第二讲算。是翻译错误还是怎样？It looks like the door's locked from the other side. Sebastian, maybe we can lift this enough for Kidman to go under and open it from the other side. We're counting on you. All right.他要是一不小心就夹到手了。Let's get going。We should go。I'm glad you're both all right。It's odd though。Why would they catch you instead of just killing you? Maybe he didn't see me as a threat. He. Wow, 畜生。其实这个时间点是基曼和那个乔瑟夫对决的时候。Another one of those. 要在那个基曼的那个。DLC 才玩得到。前面有陷阱，注意一下。我的，没有没有吗？哦，姐。直接当场击毙了。
我怎么会这么浪费子弹嘞？小心旁边陷阱！发现零件。其实我零件到现在只制造两个而已，我还有200钥匙。哎，等一下，进到这个房间表示我还有物资没有拿。不是这里啊，对啊，是这里啊。小心前方陷阱。只要慢慢走就好，不要冲太快。又有一只，我是叫你拿那个。哇，有些点真的是聪明到很靠背。那个箱子也没有炸弹，开的时候慢一点。好紧张。啊，雪花冰没了，没子弹。不是，是满的。我的，没事了。我一直觉得《嫌疑入侵》的陷阱比那个夺魂锯那个游戏还要来的阴险。哇，甄子丹来了，快滚回你的电视里去了。加倍我不用开枪，他会自己烧。Fire seems to work. OK， 准备一触即发了。这边的贞子至少要烧八次才能把它烧死。好在这边有火。准备烧了。再烧一次，等到钻进去的时候再烧，左一个是大。我走错边了。
走，爬上去，然后掉进火坑里面，拉。再烧一次就可以了。对，就摆。刚刚才蛮惊险的，我刚是忘记哪边，忘记哪里还有尸体了，所以他爬出来的时候，其实想要让他再，想要他从尸体爬一次，就必须再被烧一次，或者给他就是一个重击。奇怪耶，这个贞子比那个咒怨的那个女鬼还要残暴，为什么我都不怕她、我检查一下还有没有物资可以捡。应该是没有物资了。然后我先说一下，这个超重梗只要拉过一次就不能再拉第二次了，就坏掉了。赶快离开这里吧。门在哪里啊？我来到这个鬼地方。Go home, go home. Subject's case history cites developmental delays, indicates issues with communication, social cognition, repetitive behaviors, signs of synesthesia reported. 又不是来尸体。Genealogy suggests increased susceptibility to external stimuli, pattern adaptiveness. Could you be?What I've been searching for all these years, and under my own nose. Unbelievable. There can be no mistake. This one is compatible. No! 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 不是，但是要一直被折磨。这边就有点麻烦了，要把他们那个后面那个转子拔掉，但同时会被其他敌人攻击。趁机来。瞬间打死他们吗？啊，好，结束了，我要先休息一下。那这些结束这一段吧。